논어TV 강의, 논어 자료편 제열세장 정치를 하려면 먼저 자신이 매사에 바른 처신을 해야 한다. 자활 구정기신의 어종정호하요, 불능정기신, 여정이나 해석 공자께서 말씀하셨습니다. 진실로 자기 자신을 바르게 한다면 정치의 종사함에 있어 무슨 어려움이 있겠는가? 자기 자신을 바르게 하지 못하면서 어떻게 남을 바로잡겠는가? 스토리, 대한민국의 한 도시인 행복시에서는 최근 정치적 갈등이 심화되고 시민들의 불만이 높아지고 있었다. 이에 시장인 김 시장은 정치적 갈등을 해소하고 시민들의 불만을 해결하기 위해 다양한 노력을 기울이고 있었다. 김 시장 회의를 진행하며 최근 정치적 갈등이 심화되고 시민들의 불만이 높아지고 있습니다. 우리는 정치적 갈등을 해소하고 시민들의 불만을 해결하기 위해 노력해야 합니다. 시의원 걱정스러운 표정으로 내 저희도 정치적 갈등을 해소하기 위해 노력하고 있지만 쉽지 않은 상황입니다. 김 시장 고민하며 정치적 갈등을 해소하기 위해서는 서로의 의견을 존중하고 대화를 통해 문제를 해결하는 것이 중요합니다. 그리고 시민들의 불만을 해결하기 위해서는 시민들의 의견을 적극적으로 수렴하고 시민들의 요구에 맞는 정책을 추진하는 것이 필요합니다. 시의원 공감하며 네, 저희도 서로의 의견을 존중하고 대화를 통해 문제를 해결하기 위해 노력하고 있습니다. 그리고 시민들의 의견을 수렴하기 위해 다양한 방법을 모색하고 있습니다. 김 시장 고개를 끄덕이며 좋습니다. 우리 모두가 함께 노력하면 정치적 갈등을 해소하고 시민들의 불만을 해결할 수 있을 것입니다. 김 시장은 정치적 갈등을 해소하고 시민들의 불만을 해결하기 위해 다양한 정책을 추진했다. 서로의 의견을 존중하고 대화를 통해 문제를 해결하기 위해 다양한 토론회를 개최하고 시민들의 의견을 수렴하기 위해 시민들과의 대화를 자주 가졌다. 그리고 시민들의 요구에 맞는 정책을 추진하기 위해 시민들의 의견을 적극적으로 수렴하고 시민들의 요구에 맞는 정책을 개발하고 추진했다. 이러한 노력들은 조금씩 성과를 나타내기 시작했다. 정치적 갈등이 조금씩 해소되기 시작했고 시민들의 불만이 조금씩 줄어들었다. 김 시장 시의원을 바라보며 시의원님의 노력 덕분에 정치적 갈등이 조금씩 해소되고 있습니다. 시민들의 불만이 줄어들고 있습니다. 시의원 겸손하게 아닙니다. 시장님의 정책과 지원 덕분에 저희가 정치적 갈등을 해소하는데 더욱 집중할 수 있었습니다. 김 시장 웃으며 우리 모두가 함께 노력한 결과입니다. 앞으로도 시민들의 행복을 위해 함께 노력합시다. 시간이 흘러 김 시장이 시장으로 취임한 지 10년이 지났다. 김 시장의 노력과 시의원들의 노력으로 정치적 갈등은 거의 해소되었고 시민들의 행복과 평화가 보장되었다. 김 시장 지난 10년을 회상하며 지난 10년 동안 우리는 많은 어려움과 도전을 겪었습니다. 하지만 우리는 포기하지 않고 함께 노력하여 정치적 갈등을 해소하고 시민들의 행복을 지켰습니다. 시의원 공감하며 네, 시장님의 노력과 열정이 없었다면 불가능한 일이었습니다. 김 시장 웃으며 우리 모두가 함께 노력한 결과입니다. 앞으로도 시민들의 행복과 평화를 위해 함께 노력합시다.